އަސްލަމެންނަކީ ބޮޑެތި ހިނގާ ގެތަކެއް ހަދާ، ތޮއްޑޫ އަލީ ވަހީދުމެން ކަހަލަ މީހުން ބޮޑެތި ގެތައް ގަނެ. އެނޫން މީހުން ޝިފާމެން އަސްލު މަގުމައްޗަށް ނުކުމެ، ފޮރުވަން ޖެހޭ ހިސާބެއްގަ ފައިސާތައް ފޮރުވައިގެން ތިބެ، މި ތިމަންނަ މުޒާހަރާ ކުރަން ރައްޔިތުން ހައްގުތައް ހޯދާ ދިނުމަށްޓަކައި އެބަ އަނގަ ހުޅުވަން ލަދުގަންނަން ޖެހެންނޫންތޯ؟ މިފަދަ ޒާތުގެ މީހުން ގުދޯ ގުދޯ ގޮވަނީ އަސްލަމް ވެސް ހައުސިން މިނިސްޓަރކަން ކޮށްފަ ތިބޭއިރުގަ ތިހިރީ މި ބަޖެޓުން ބޭރުން ކޮށްފަ ހުރި ހުރިހާ ޚަރަދު. ކޮންތާތޯ އެއްޗިތައް ހޯއްދެވީ؟ އަސްލަމެން ގެ އަޅަނީތޯ އޭގެން؟ ކޮންތާތޯ އެހެދި ރިސޯޓް ހަދަނީތޯ؟ ކޮންތާތޯ އެއްޗިތައް ބައްލަން އެބަޖެހޭ ދެއްތޯ؟ މި ގައިމުވެސް ލިބޭ މުސާރައިން ކޮށްފަ ހުރި ކަމެއް ނޫންކަން ކަނޑައެޅިގެން އެބަ އެނގޭ. އެމަ ފައިސާ ހޯދިތަން ވެސް ބަލަން އެބަ ޖެހޭތާ؟ އެމަ މިޒާތުގެ މީހުން ދޫކޮށްލައިފަ ތިބޭ އިރުގަ އެންޓި ކޮރަޕްޝަން ކޮމިޝަން އެންމެ ލޮލަކުން ބަލައިގެން މިކަމެއް ނުވާނެ. އެމަ އަޅުގަނޑު ގޮވާލަން އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް މި ކަންތައްތައް އިންސާފުވެރިކަމާ ގާނޫނު ހަމަތަކުގެ މަތިން މި ދައުލަތުގެ އަންނި ސަރުކާރުގެ ތެރޭގަ ވެފައިވާ ޚިޔާނާތުގެ މައްސަލަތައް އަސްލު މި ދައުލަތަށް ލިބެންޖެހޭ މުދަލާ ފައިސާގެ ކަންތައްތައް ވީހާވެސް އަވަހަކަށް ވީހާވެސް ރަނގަޅަކަށް ބައްލަވާ ދެއްވާ ދައުވާ ކޮށްދިނުމަށް ފޮނުވާ ދެއްވުން.